కోనసీమ జిల్లా కొత్తపేట నియోజకవర్గం ఆత్రేయపురం గ్రామంలో ఎంపీడీఓ కార్యాలయం వద్ద గల చెరువుగట్టు పార్కులో స్వర్గీయ మండపాక సింహాచలం జ్ఞాపకార్థం ఏర్పాటు చేసిన ఐ లవ్ ఆత్రేయపురం ఎల్ఈడి లైటింగ్ బోర్డుతో కొత్తపేట ఎమ్మెల్యే బండారు సత్యానందరావు ఆవిష్కరించారు. అనంతరం అల్లూరి సీతారామరాజు విగ్రహానికి పూలమాలలు వేసి నివాళులు అర్పించారు. జ్యోతి ప్రజ్వలన చేసిన ఎమ్మెల్యే మాట్లాడుతూ ఈ లైటింగ్ బోర్డును ఏర్పాటు చేసిన డ్రాయింగ్ మాస్టర్ కుమారులు బాలాజీ ప్రసాద్ మరియు వారి కుటుంబ సభ్యులను ఎమ్మెల్యే అభినందించారు. అలాగే సింహాచలం మాస్టర్ చేసిన సేవలను కొనియాడారు. ఎమ్మెల్యే సత్యానందరావును డ్రాయింగ్ మాస్టర్ కుటుంబ సభ్యులు దుస్సాలవాలతో సత్కరించారు. ఈ కార్యక్రమంలో కరటూరి నరసింహారావు, ముదునూరి వెంకటరాజు, పిఎస్ రాజు, చవల జగన్నాథం మరియు తదితరులు పాల్గొన్నారు.